సో నమస్తే అందరికి వెల్కమ్ టు ప్రవీణ్ టెక్ టిప్స్ అన్నమాట. సో బై ఇవాళ వీడియో వచ్చేసరికి అయితేనేమో రిక్వెస్టెడ్ వీడియో అనమాట. సో ఎవరు రిక్వెస్ట్ చేసి అంటే ఫ్రెండ్లీ యూత్. సో ఎవరైతే మన ఫాలోవర్ ఉన్నారో అతను రిక్వెస్ట్ చేసిండు అనమాట. ఏమన్నా అంటే ఇది 4K వీడియో ఎడిటింగ్ సపోర్ట్ విత్ వైఫై మదర్ బోర్డ్ పీసీ బిల్డ్ చేయమనేసి అన్నీ కూడా అమెజాన్ నుంచే కావాలనేసి రిప్లై అయితే చేసిండు. సో నేను చేస్తా అని చెప్పిన. సో అతని కోసం మీ సపరేట్ వీడియో అయితే చేస్తున్నా. సో వీడియో కొంచెం లాంగే ఉంటుంది గైస్. సో కొంచెం డెప్త్గా ఉంటుంది. సో వీడియో అయితే లాస్ట్ దాకా చూడండి. అండ్ చిన్న రిక్వెస్ట్ ఏంటంటే ఇట్లా ఛానల్ అయితే సబ్స్క్రైబ్ చేసుకొని బెల్ ఐకాన్ ప్రెస్ చేయండి లేటెస్ట్ టెక్ అప్డేట్స్ కోసం అనమాట. సో ఫస్ట్ ఫ్రెండ్లీ యూత్ అయితే రిక్వెస్ట్ చేసిండు i7 కంపల్సరీ ఉండాలనేసి. సో i7లో నాకు తక్కువలో దొరికింది అయితే ఇదే i7-10700 ప్రాసెసర్ అనమాట. ఇది 16 MB క్యాచీ ఫైల్ వస్తుంది. 4.8 GHz దాకా స్పీడ్ అయితే వస్తుంది అన్నమాట. సో ఒకటి ప్రాసెసర్ స్పీడ్ చూసుకుంటే గైస్ మీరు 33,899 ఉందన్నమాట ఒకటి ప్రాసెసర్ కాస్ట్ ఒక్కటే. సో కొంచెం ప్రైస్ మనకు 1 lakh దాటిపోతుంది ఈజీగా. సో బేసిక్ ఏమేమి వస్తున్నాయంటే ఇది 8 కోర్ ప్రాసెసర్ అన్నమాట. మీరు అనొచ్చు అన్న ఇక్కడ కొంచెం డౌట్ ఉంది అమెజాన్లో స్పెసిఫికేషన్స్ కొంచెం డౌట్ ఉన్నాయి, నువ్వు ఒకసారి అఫీషియల్ ఇంటెల్ వల్ల చూపి అంటే ఇక్కడ చూపించేస్తాను. సో ఇది ఇంటెల్ వాళ్ళ అఫీషియల్ వెబ్సైట్ అన్నమాట. ఇంటెల్ i7-10700 చూసుకోవచ్చు. లాస్ట్ ఇయర్ 2020లో వచ్చిందనమాట. అంటే సమ్మర్ టైంలో రిలీజ్ చేశారు. 14 నానోమీటర్ ఆర్కిటెక్చర్ మీద స్టిల్ ఇంకా 14 నానోమీటర్ యూజ్ చేస్తారు. సో ఇక్కడ చూసుకుంటే 8 కోర్స్ 16 థ్రెడ్స్ అనమాట. అంటే కోర్స్ కంటే కూడా థ్రెడ్స్ ఎక్కువ ఉన్నాయి. సో 16 థ్రెడ్స్ అనమాట. సో మీకు ఎడిటింగ్ కార్డ్ అయితే ఏ ప్రాబ్లం ఉండదు. అండ్ ఇంకో విషయం ఏంటంటే స్పీడ్. సో బేస్ స్పీడ్ నార్మల్ స్పీడ్ వచ్చేసి 2.9 GHz నార్మల్ స్పీడ్ అనమాట. సో వర్క్ లోడ్ ఎక్కువైనా స్పీడ్ ఆటోమేటిక్గా 4.8 GHz దాకా కూడా టర్బో బూస్ట్ అయిపోతుంది. తర్వాత పవర్ కన్జంప్షన్ కూడా మీకు తక్కువనే ఉంది. 65 వాట్సే పవర్ కన్జంప్షన్ ఉంది. అండ్ బెటర్ వాల్యూ ఫర్ మనీ అయితే వస్తుంది అనమాట. DDR4 ర్యామ్ సపోర్ట్ ఉందన్నమాట. అండ్ ఇంకో విషయం ఏంటంటే దీంట్లో ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ వస్తుంది ఇంటెల్ వాళ్ళది. UHD 630 గ్రాఫిక్స్ అన్నమాట. సో ఇది ఓకే పర్వాలేదు, జస్ట్ బేసిక్గా డిస్ప్లే రావడానికి క్రోము చిన్న చిన్న ఫోటోషాప్ చేసుకోవడానికి పనికొస్తా, కానీ ఎడిటింగ్ అయితే ఈ గ్రాఫిక్స్ సరిపోదు అనమాట. సో అదొక ఇన్ఫర్మేషన్ మీకు చెప్తున్నా. సో ఈ వెబ్సైట్ యొక్క లింక్ డిస్క్రిప్షన్లో ఇచ్చేస్తాను, మీరు వెళ్ళి కూడా పర్సనల్గా చెక్ చేసుకోవచ్చు అనమాట. సో ఇది ప్రాసెసర్ మంచిగా ఉంటుంది, మీకు ఏ ఇబ్బంది అనేది కూడా రాదనమాట. ఇక్కడ నెక్స్ట్ చూసుకుంటే మీరు అనొచ్చు అన్న ప్రాసెసర్ బాగుంది, అంత బాగుంది, స్పెక్స్ కూడా బాగున్నాయి అనేసి అనొచ్చు. సో బాగుంది, ఎడిటింగ్ కూడా బాగానే ఉంటుంది. కానీ ఇంకొక విషయం ఇక్కడ యాడ్ చేయాలనుకుంటే ఏంటంటే ఇక్కడ స్టాక్ ఓన్లీ 2 లెఫ్ట్ అని ఉంది స్టాక్లో అయితే. అండ్ ఒకవేళ ఇట్లా ఈ స్పెక్స్ కాంపోనెంట్స్ ఏవైతే ఉన్నాయో మీకు ఆన్లైన్లో అవైలబుల్ లేకపోతే మీరు ఆఫ్లైన్లోకి వెళ్ళి పర్చేస్ చేసుకొని ఆఫ్లైన్లో మీకు కొంచెం తక్కువ ప్రైస్కి వస్తుంది అనమాట. ఇంకోటి ఏంటంటే ఇది i7 ప్రాసెసర్ వాడు కొంచెం హీట్ అనేది కొంచెం ఇంకా ఎక్కువనే అవుతుంది. అండ్ దీనికి బిల్డిన్ వాళ్ళది ఇంటెల్ వాళ్ళ సపరేట్ ఒక ప్రాసెసర్ ఇస్తారు, కానీ నేను అయితే స్కిప్ చేయమంటాను. దానికి బదులు మీరు ఆర్క్టిక్ ఫ్రీజర్ 34 ఈ స్పోర్ట్స్ అది టవర్ CPU కూలర్ తీసుకుంటే బెటర్ అనమాట. సో ఇది ఇంటెల్ AMD రెండింటికి కూడా సపోర్ట్ ఉంది. ఇక్కడ చూసుకోవచ్చు, ఇక్కడ లిస్ట్ అంతా ఇచ్చారు ఏ దానికి సపోర్ట్ ఉంది అనేసి కూడా కింద అన్ని లిస్ట్ అయితే ఇచ్చారు అనమాట. సో అవి అన్నిటికీ సపోర్ట్ చేస్తుంది. అండ్ కొంచెం బాగానే ఉంది. అండ్ ఇక్కడ గ్రిల్స్ ఏవైతే ఉన్నాయో కూడా మంచిగా మెయింటైన్ చేసారు. అండ్ ఈజీగా కూడా ఫిట్టింగ్స్ కూడా అవన్నీ కూడా అయిపోతాయి. ఇక్కడ ఐటమ్స్ కూడా చూసుకోవచ్చు, స్టాండ్ ఆఫ్స్ కానీ థర్మల్ పేస్ట్ కానీ ఇవన్నీ కూడా వాళ్ళు మంచిగా ప్రొవైడ్ చేసారు అన్నమాట. సో ఆర్క్టిక్ వాళ్ళది నేను చాలా మటుకు చూసిన వాళ్ళ పర్ఫార్మెన్స్ కూడా బాగానే ఉంటుంది, టెంపరేచర్ కంట్రోల్లో కూడా CPUస్కి. సో నెక్స్ట్ మదర్ బోర్డ్కి వచ్చేద్దాము. సో మదర్ బోర్డ్ చూసుకుంటే నేను గీగాబైట్ నుంచి తీసుకున్న Z490 UD AC అనమాట. సో విత్ డైరెక్ట్ లెవెల్ +1 వస్తుంది అన్నమాట. ఫేజ్ డిజిటల్ VRM సపోర్ట్ కూడా ఉంది. అండ్ డ్యువల్ NVMe స్టోరేజ్ సపోర్ట్ కూడా ఉందన్నమాట. సో దాని గురించి NVMe స్టోరేజ్ గురించి తర్వాత చెప్తాను. విత్ RGB ఫ్యూజన్ 2.0 సపోర్ట్ కూడా ఉంది. సో అది పక్కకు పెట్టేసేయండి, RGB 2.0 పక్కకు పెట్టేసేయండి. ఫస్ట్ ఇక్కడ చూసుకొచ్చేసి మదర్ బోర్డు. సో ఇక్కడ ప్రాసెసర్ పెడతారు అండ్ మీకు 4 ర్యామ్ స్లాట్లు వస్తాయి. మీరు 120 GB దాకా కూడా ర్యామ్స్ అనేవి కూడా పెట్టుకోవచ్చు అనమాట. సో నెక్స్ట్ ఇక్కడ చూసుకుంటే మీకు ఒక M.2 స్లాట్ ఇక్కడ ఒకటి వస్తుంది. అండ్ కింద గ్రాఫిక్ కార్డ్ స్లాట్ ఏదైతుందో 2 గ్రాఫిక్ కార్డ్ స్లాట్లు వస్తున్నాయి. అండ్ 2 PCI స్లాట్స్ కూడా వస్తున్నాయి అనమాట. సో ఇక్కడ మీరు M.NVMe స్టోరేజ్ ఏదైతుందో అది ఇక్కడ రెండు పెట్టుకోవచ్చు. మొత్తం 3 పెట్టుకోవచ్చు మీరు M.2 స్టోరేజెస్ అండ్ 2 గ్రాఫిక్ కార్డ్ స్లాట్లు అనమాట. సో బాగానే ఉంది. అండ్ బ్యాక్ సైడ్లో చూసుకుంటే మనకి ఏమేమి వస్తున్నాయంటే ఇది
ఓల్డ్ పిఎస్ టు మౌస్ సపోర్ట్ ఉంది, యూఎస్బి 2.0 రెండు సపోర్ట్ ఉంది, వైఫై యాంటీనాస్ రెండు వస్తున్నాయి, బ్లూటూత్ బ్లూటూత్ యూఎస్బి యూఎస్బి 3.0వి మొత్తం 4 పోర్ట్లు వస్తున్నాయి. అండ్ ఇక్కడ వేరే అడిషనల్ పోర్ట్స్ అన్నమాట, ఇవి ఫ్లాషింగ్కి అప్డేట్స్కి రెడ్ కలర్ దాని వైట్ కలర్ పోర్ట్స్ ఒకటి, ఈథర్నెట్ పోర్ట్, అండ్ ఇక్కడ ఆడియో జాక్స్ అవన్నీ కూడా ఉన్నాయి, అండ్ హెచ్డిఎంఐ పోర్ట్ కూడా ఉందన్నమాట. సో ఇది ఓవరాల్గా బెస్ట్ మదర్ బోర్డ్ అనుకోవచ్చు Z490 ఇంటర్ వాళ్ళ ఏమంటారు హై రేంజ్ పీసీ బిల్డ్ కోసం. సో మదర్ బోర్డ్ కొంచెం కాస్ట్ అయితే ఎక్కువ ఉంది, ఇది 17,716 రూపాయలు ఉందన్నమాట. సో ఇది ముందే చెప్తున్నా, పీసీ బిల్డ్ మీకు 1 lakh పైన ఎక్సీడ్ అయ్యే ఛాన్స్ ఉంది. సో నెక్స్ట్ చూసుకుంటే గైస్ ఎస్ఎస్డి గురించి అనమాట. సో M.2 NVMe స్టోరేజ్ అన్న కదా, సో ఇదే అనమాట. సో ఇది చాలా చిన్నగా ఉంటుంది, పెన్ డ్రైవ్ లాగానే ఉంటుంది. సో పెన్ డ్రైవ్ లాగానే ఇది ఎక్కడ వస్తుంది అనేసి అంటే మీరు ల్యాప్టాప్లో పెట్టుకోవచ్చు, డెస్క్టాప్లో ఎక్కడైనా పెట్టుకోవచ్చు. డెస్క్టాప్ అయితే ఇలా మీకు మదర్ బోర్డ్ సపోర్ట్ ఉండాలా. లేటెస్ట్ మదర్ బోర్డ్స్ 2020 నుంచి ఏ మదర్ బోర్డ్స్ అయితే రిలీజ్ అయినాయి అవన్నిట్లో కూడా M.2 సపోర్ట్ అవుతుంది. సో ఇక్కడ మీ ఇక్కడ స్లాట్ చూసుకోవచ్చు, మళ్ళీ ఒకసారి మీకు మదర్ బోర్డ్ చూపించేస్తాను. సో ఇక్కడ చూసుకోవచ్చు గైస్, ఇక్కడ గ్రాఫిక్ కార్డ్ కింద ఇక్కడ చూసుకోవచ్చు, ఈ ఏరియాలో ఇక్కడ స్క్రూస్ ఉన్నాయి కదా, స్క్రూస్ కూడా పెట్టచ్చు అనమాట. సో మీకు బెటర్ పర్ఫార్మెన్స్ అండ్ విత్ ఇన్ ఫ్రాక్షన్ ఆఫ్ సెకండ్స్ బూట్ టైం కానీ ఎడిటింగ్ కానీ ఈ M.2లో సాఫ్ట్వేర్స్ ఓఎస్ అన్ని కూడా ఇంట్లో పెట్టేసుకోండి సరిపోతుంది. మీరు అన్న చాలా వేరే ఫైల్స్ ఎక్కడ పెట్టుకోవాలి, డౌన్లోడ్ చేసుకున్న సెటప్ ఫైల్స్ అవన్నీ కూడా మీరు 2 TB వేరే కూడా SSDలో పెట్టుకోవచ్చు అనమాట. స్టోరేజ్ అవన్నీ కూడా ఏవేవైతే ఉంటాయో అండ్ ఎప్పుడో ఒకసారి రేర్గా యూజ్ చేసేవన్నీ కూడా మీరు 2 TB హార్డ్ డిస్క్లో పెట్టుకోవచ్చు. కాంబినేషన్ అయితే సూపర్గా ఉంటుంది, నేను ఆల్రెడీ యూజ్ చేస్తున్నాను అన్నమాట. అండ్ ఇంకో విషయం గైస్, ఒకవేళ గిట్లా మీ దగ్గర M.2 SSD అవైలబుల్ లేకపోతే గిట్లా కింద ఇక్కడ SSD ఉండాలి, కావాలి SSD ఉంటుంది. నార్మల్ SSD కూడా చూసుకోవచ్చు 2.2ది. ఒక్క నిమిషం నేను చూపిస్తాను. సో ఇది అనమాట నార్మల్ 2.5 ఇంచెస్ SSD అనమాట ఇది. సో ఇది కూడా పర్ఫార్మెన్స్ అంతే ఇస్తుంది. ఏంటంటే ఇది కొంచెం ఒక 2-3 సెకండ్స్ స్లో అనమాట, దీనికంటే M.2 కంటే కూడా. సో ఇది M.2 అండ్ ఇది SSD అనుకోవచ్చు, మీరు కన్ఫర్మ్ చేసుకోవచ్చు. సో ఇది మీకు కాస్ట్ కొంచెం తక్కువ వస్తుంది, 480 GB మీకు 5,000 రూపీస్కి ఉంది. అదే M.2 చూసుకుంటే 500 GB 5,199 ఉంది, అంటే 5,200 రూపీస్ ఉంది. దగ్గర దగ్గర డిఫరెన్స్ ఏం లేదు, ఈ రెండింటి మధ్య కూడా ప్రైస్ గ్యాప్ అనేది కూడా పెద్దగా ఫరక్ ఏం పడతలేదు. సో మీరు ఏది అవైలబుల్ ఉంటే అది తీసుకోవచ్చు అనమాట. సో రెండు కూడా మంచి బూట్ టైమ్స్ కానీ మంచి పర్ఫార్మెన్స్ కానీ ఇస్తాయి. ఓకేనా. నెక్స్ట్ హార్డ్ డిస్క్ గురించి చెప్పుకుంటే, హార్డ్ డిస్క్ అయితే 5,000కి వస్తుంది, మీకు 2 TB వస్తుంది. దాంట్లో 500 అయితే ఇంట్లోనేమో 2 TB ఎందుకు వస్తుంది అంటే, ఎస్ ఇది కొంచెం ఓల్డ్ అయిపోయింది అండ్ అది కొంచెం లేటెస్ట్ టెక్నాలజీ కాబట్టి బెటర్ పర్ఫార్మెన్స్ ఇస్తాం కాబట్టి అది యూజ్ చేస్తారు. సో ఎవరైతే ఎడిటింగ్ చేసే వాళ్ళు ఉంటారో వాళ్ళకైతే కంపల్సరీ ఇవి రెండు కంపల్సరీ యూజ్ చేయాలన్నమాట. సో ఎందుకు యూజ్ చేయాలని అంటే, మీకు రెండర్స్ ఉంటాయి, ఎఫెక్ట్స్ చేయాల్సి వస్తుంది, కొంచెం ఫాస్ట్ చేయాల్సి వస్తుంది కాబట్టి SSDs కానీ NVMe స్టోరేజెస్ కానీ అవి మీకు బెటర్ పర్ఫార్మెన్స్ ఇస్తాయి. ఎప్పుడో ఒక్కసారి పాత వీడియోస్ పాత ఎడిట్ చేసినవి ఇక్కడ పెట్టుకోవాలంటే అయితే మీకు ఇక్కడ HDD హార్డ్ డిస్క్ మీకు బెటర్ వాల్యూ ఫర్ మనీ వస్తుంది అన్నమాట. సో పాతవి ఉంటాయి కదా, 2 సంవత్సరాల క్రితం 3 సంవత్సరాల క్రితం వర్క్స్ ఏవైతే ఉంటాయో ఆ వర్క్స్ అన్ని కూడా మీరు ఇంట్లో స్టోర్ చేసుకోవచ్చు. లేకపోతే మీకు ప్రాజెక్ట్ ఫైల్స్ ఉంటే ఆ ప్రాజెక్ట్ ఫైల్స్ అన్ని కూడా ఇంట్లో పెట్టుకోవచ్చు. అవసరమైనప్పుడు NVMe SSDలో కానీ M.2లో కానీ కాపీ చేసుకొని అందులో ఓపెన్ చేసుకోవచ్చు అన్నమాట. సో అది ఒక అడ్వాంటేజ్ దీనికి దానికి. సో నెక్స్ట్ చూసుకుంటే గైస్ ర్యామ్ అనమాట. సో ఇక్కడ నేను HyperX Fury 8GB ర్యామ్ తీసుకొని 2,666 MHz అనమాట, CL16 ర్యామ్ అనమాట ఇది. సో మీరు ఏం చేస్తారంటే, నేను ఓన్లీ ఇది 8GB ర్యామే మీకు చూపిస్తున్నాను, మీరు ఇది 2 ఆర్డర్ చేసుకోవాల్సి వస్తుంది. ఇంకా ఎడిటింగ్కి 8GB సరిపోదు అనమాట, మీరు కంపల్సరీ 16GB ర్యామ్ ఉండాల్సిందే. సో ఒకవేళ గిట్లా మీరు ఎడిటింగ్ అవి ఇవి చేస్తారు అది ఇది అంటే గిట్లా మీరు కంపల్సరీ 16GB ర్యామ్ అయితే కంపల్సరీ తీసుకోండి అనేసి అయితే నేను మీకు అడ్వైజ్ చేస్తున్నాను అనమాట. సో 16GB అయితే ఇట్లా మీకు ఇది 4,000 చేంజ్ అవుతుంది కాబట్టి అది ఇంటూ 2 అంటే 8,000 రూపీస్ పడుతుంది అనమాట 16GB ర్యామ్కి. సో బెటర్ వాల్యూ ఫర్ మనీ ఉంది. HyperX ప్లస్ కూలింగ్ కూడా ఉంటుంది ఇక్కడ, ఇది హీట్ స్ప్రెడర్ అనుకోవచ్చు, మీరు కూలింగ్కి కూడా మంచి అవకాశం ఉంది. అండ్ ఇక్కడ లుక్ కూడా చూసుకోవచ్చు, అండ్ మదర్ బోర్డ్లో వెళ్తే ఎట్లుంటుంది అనేసి కొంచెం పిక్స్ కూడా. సో ఇంటెల్ XMP సర్టిఫికేషన్ కూడా ఉంది. ఇంటెల్ XMP అంటే హైపర్ థ్రెడింగ్ అది ఉంటుంది కదా.
సో అది కొంచెం పర్ఫార్మెన్స్ బూస్ట్ అనేది కూడా వస్తుంది అన్నమాట ఇంటెల్ కంపాటబుల్ కాబట్టి. సో ఇక్కడ మీకు వేరే ఫ్రీక్వెన్సీస్ కూడా ఉన్నాయి, వేరే ఫ్రీక్వెన్సీస్. సో అవి మిగతా 34, 36, 37 అనేవి ఏఎండికి సపోర్ట్ చేసేటివి చాలా మటుకు. అండ్ ఏఎండిలో కొంచెం ఓవర్ క్లాకింగ్ అనేది ఉంటుంది కాబట్టి వాళ్ళకి. నెక్స్ట్ గైస్ ఇంకేమున్నాయంటే పవర్ సప్లై ఒకటి ఉంది అండ్ గ్రాఫిక్ కార్డ్ ఉంది అనమాట. సో గ్రాఫిక్ కార్డ్ చూసుకుంటే నేనైతే గ్రాఫిక్ కార్డ్ ఎన్ని చెక్ చేసినా కూడా గ్రాఫిక్ కార్డ్ల ప్రైస్లు అయితే మరీ ఘోరంగా వచ్చేసినాయి. ఇనాక్స్ 3D 1660 సూపర్ 6 GB ర్యామ్ వేరియంట్ చూసుకుంటే 42,000కు ఉంది. వన్ ఆప్షన్ ఫ్రమ్ 42,000 ఉంది. నా ఒపీనియన్ లాగా ఒకవేళ మీరు గ్రాఫిక్ కార్డు కంపల్సరీ కొనాల్సిందే, ఎందుకంటే ఇంటిగ్రేటెడ్ గ్రాఫిక్స్ ఇంటెల్ గ్రాఫిక్స్ అన్న మీకు అంత పర్ఫార్మెన్స్ అయితే ఏం రాదు. మర్చిపోయి నేను చెప్తున్నా guys, మీరు మర్చిపోయి కూడా GT 710 GT 1030 తీసుకోకండి, ఎందుకంటే ఈ స్పెసిఫికేషన్స్తోన అంత తక్కువ గ్రాఫిక్ కార్డు తీసుకుంటే మీకు వేస్ట్ వాల్యూ ఫర్ మనీ కాదు. అండ్ ఎడిటింగ్ అయితే ఇట్లా అస్సలు పనికిరాదు. మీరు కంపల్సరీగా ఇట్లా గ్రాఫిక్ కార్డు తీసుకోవాలంటే ఇట్లా 1650, 1660 లేకపోతే ఇట్లా 2060 లేకపోతే 2030 తీసుకోండి. అవి బెటర్ వాల్యూ ఫర్ మనీ గ్రాఫిక్ కార్డ్స్ అనమాట. ఆబ్వియస్గా ఆ గ్రాఫిక్ కార్డులు మీకు 30-40 వేల పైన ఉంటాయి. అందుకే 1650 అయితే మీకు 15,000 16,000 ఉంటుంది. ఆన్లైన్లో కాదు, ఆఫ్లైన్లో చూసుకోండి. ఆన్లైన్లో ప్రైజెస్ అయితే కనిపిస్తలో, ఒకటైతే 42,000కు పోయి కూర్చుంది. సో ఇక్కడ తలకాయ నొప్పి ఉంది అన్నమాట గ్రాఫిక్ కార్డుల మీద. సో ఈ గ్రాఫిక్ కార్డులు అవి ఇవి అంటే ఇట్లా మీరు లోకల్గా తీసుకోవడం అయితే బెటర్ నా ఒపీనియన్లో. సో నెక్స్ట్ చూసుకోండి గైస్ పవర్ సప్లై అనమాట. సో ఇవన్నిటిని కంబైన్ చేసి పవర్ సప్లై యూజ్ చేయాలంటే ఇట్లా 650 వాట్స్ పవర్ సప్లై అయితే మస్ట్ అండ్ షుడ్ అనమాట. సో పవర్ సప్లై చూసుకోవడం మనకు 5,000కు వస్తుంది, 5,100కి కూలర్ మాస్టర్ నుంచి అనమాట. సో మీ అందరికి తెలిసిందే కూలర్ మాస్టర్ మంచి ప్రోడక్ట్స్ అయితే తీసుకొస్తారు. అండ్ ఇది 80+ బ్రాంజ్ సర్టిఫికేషన్ ఉందన్నమాట. నాన్ మాడ్యులరే, అంటే మీకు వైర్స్ ఏమి తీసి పెట్టడానికి ఏమి ఉండదు, ఫిక్స్డ్ వైర్స్ ఉంటాయి. సో లోపల ఇంటర్నల్స్ కూడా వాళ్ళు చూపిస్తారు అన్నమాట. సో ఇది ఇంటర్నల్స్ కాంపోనెంట్స్ అనమాట పిఎస్యువి అంటే పవర్ సప్లైవి. ఇది 80+ బ్రాంజ్ ఉంది. మీకు వారంటీ కూడా బాగానే ఇస్తారు, 650 వాట్స్ అన్నమాట. సో ఇక్కడ వారంటీ ఇక్కడ ఇచ్చిండాలి, ఎస్ ఇక్కడ చూసుకోవచ్చు కదా 5 years వారంటీ ఉంది. సో ఇది మీకు ఏ ప్రాబ్లం లేకుండా కూడా నడిచిపోతే 5 years అంటే నార్మల్గా జెబ్రానిక్స్ కానీ ఐబాల్ లేకపోతే ఇంటెక్ అయితే 1 year 2 years అట్లా వారంటీ ఇస్తే, కానీ కూలర్ మాస్టర్ అయితే మీకు 5 years ఇస్తుంది, అది కూడా 80+ బ్రాంజ్ అనమాట. సో ఈ పవర్ సప్లై అయితే మీరు తీసుకోవచ్చు ఏ ప్రాబ్లం లేకుండా కూడా 5,000కి. సో నెక్స్ట్ పవర్ సప్లై అయిపోయిన తర్వాత నెక్స్ట్ ఏముందంటే క్యాబినెట్ అనమాట. సో సామాన్లన్నీ తీసేసి ఇలా పెట్టేసి ఉంటుంది. సో క్యాబినెట్ అయితే నేను యాంటెక్ నుంచి తీసుకున్న NX 210 మిడ్ టవర్ అనమాట. సో ఇది మీకు బాగా పర్ఫార్మెన్స్ అయితే ఇస్తుంది. అండ్ మీకు ఇక్కడ కింద వేరే మోడల్స్ కూడా ఉన్నాయి యాంటెక్ నుంచి. సో అవి కూడా మీరు కన్సిడర్ చేసుకోవచ్చు, కానీ నా రికమెండేషన్ అయితే ఇదే యాంటెక్స్ నుంచి. సో లోపల ఏమేమి ఉన్నాయి అనేసి అంటే, సో పిక్చర్స్ అయితే ఇంకా లోడ్ కాలే. సో బేసిక్గా మీరు ఆన్ ద స్క్రీన్ మీద చూసుకోవచ్చు, ఇక్కడ వెంటిలేషన్ ఉంది, కింద సారీ పైన పవర్ సప్లై పెట్టుకోవచ్చు మీరు, అండ్ కింద గ్రాఫిక్ కార్డ్ ఇక్కడ పెట్టుకోవచ్చు, ఇక్కడ మదర్ బోర్డ్ వచ్చేస్తుంది మీకు. సో ఓకే, అంత పెద్దగా హెవీ ఏమంటారు హెవీ సిపియూ ఏం కాదు, నార్మల్ సిపియూ అనమాట, క్యాబినెట్ అనమాట. సో ఇది వచ్చేసి ప్రైస్ మీకు 3,607 రూపీస్ ఉంది. మీరు లోకల్గా వెళ్ళేసి కూడా ఒకసారి కన్సిడర్ చేసుకోవచ్చు తక్కువ రేట్కి ఏమైనా ఉందా అనేసి. అండ్ ఇంకోటి ఏంటంటే ఇదే ఎందుకు తీసుకున్నా అంటే ఇట్లా ఇది RGB ఫ్యాన్తో పాటు వస్తుంది, కొంచెం లుక్ బాగుంటుంది అనేసి. ఎవరైతే లుక్స్ ఎక్కువ ప్రిఫర్ చేస్తారో వాళ్ళకి RGB ఫ్యాన్స్ తీసుకోండి ఇంకా అనమాట. లేదంటే ఇట్లా మీరు వేరే బ్రాండ్స్ ఉన్నాయి, జిమ్ట్రానిక్స్ ఉంది, కూలర్ మాస్టర్ కూడా ఉంది, కూలర్ మాస్టర్ క్యాబినెట్స్ కూడా మీరు తీసుకోవచ్చు అనమాట. సో నెక్స్ట్ చూసుకుంటే గైస్ కీబోర్డ్ అండ్ మౌస్ అనమాట. సో కీబోర్డ్ అండ్ మౌస్ చూసుకుని నేను జెబ్రానిక్స్ నుంచి తీసుకున్నా అనమాట. సో ట్రాన్స్ఫార్మర్ గేమింగ్ కీబోర్డ్ మౌస్ అనమాట ఇది. సో చూడడానికి కూడా లుక్ కూడా బాగానే ఉంటుంది. సో ఇక్కడ చూసుకోవచ్చు RGB లైట్ అనమాట. సో ఈ లైట్ ఏదైతే ఉందో ఫిక్స్డ్ అనమాట, మీరు ఏమంటారు కంట్రోల్ చేసుకోవడానికి రాదు, ఫిక్స్డ్. ఈ RGB లైట్స్ ఇవే ఫిక్స్డ్ ఉంటాయి, చేంజెస్ కావన్నమాట. అండ్ బాగానే ఉంది, సరిపోతుంది బేసిక్ ఎడిటింగ్కి. అండ్ ఇక్కడ బ్రేడెడ్ కేబుల్ ఒకటి వస్తుంది అనమాట, అల్లినట్టు ఏమంటారు థ్రెడ్ కడతారు కదా, సో దాన్ని బ్రేడెడ్ అంటారు. సో థ్రెడ్ కట్టినట్టు ప్రొటెక్షన్ వస్తుంది. సో మా నార్మల్ ప్లాస్టిక్ వైర్ కట్ కూడా బ్రేడెడ్ ఇంకొంచెం స్ట్రాంగ్ అనేది ఉంటుంది అన్నమాట. సో బేసిక్గా పెద్ద ఫరక్ ఏం పడదు, గేమింగ్ ఎడిటింగ్ ఇది సరిపోతుంది. సో అందుకోసం ఇది రికమెండ్ చేస్తాను. మీరు లేకపోతే వేరే ఉన్నాయి, సో వేరే రికమెండ్ చేస్తున్నాను, కొంచెం కాస్ట్ ఎక్కువనే అనమాట అట్లా అనేసి. అండ్ కొన్ని ఏమో డౌట్ ఉండే, సో అందుకోసం జెబ్రానిక్ అయితేనేమో ట్రస్టెడ్ బ్రాండ్ ఇండియాలో ఉంది కాబట్టి
జియోబ్రానిక్స్ అనేది రికమెండ్ చేస్తున్నాం. సో నెక్స్ట్ మానిటర్కి వచ్చేసరికి అయితే నేను ఎల్జీ 24 ఇంచెస్ మానిటర్ అయితే రికమెండ్ చేస్తాను ఎడిటింగ్కి. సో 24 ఇంచెస్ కాబట్టి మీకు పెద్ద ఏమంటారు టైం లైన్ వస్తుంది, ఎడిటింగ్ కూడా ఏం ఇబ్బంది కూడా ఉండదు. రెజల్యూషన్ చూసుకుంటే ఫుల్ హెచ్డి ప్లస్ రెజల్యూషన్ వస్తాం 1920x1080 మానిటర్ అనమాట. ఇన్బిల్ట్ స్పీకర్స్ కూడా ఉన్నాయి, హెచ్డిఎంఐ పోర్ట్ సపోర్ట్ కూడా ఉంది, విజిఏ పోర్ట్ సపోర్ట్ ఉంది, 75 Hz రిఫ్రెష్ రేట్తో పాటు ఉంది, ఏఎండి ఫ్రీసింగ్ తో పాటు వస్తుంది. 3 సైడ్స్ బెజల్స్ ఉందన్నమాట. ఇక్కడ సన్నగా చూసుకోవచ్చు, 3 సైడ్లు కూడా చాలా సన్నగా బెజల్స్ కూడా ఉన్నాయి. సో బ్యాక్ సైడ్ ఏమున్నాయి అసలు మానిటర్ బ్యాక్ సైడ్ ఏమున్నాయి అంటే ఇక్కడ చూసుకోవచ్చు, విజిఏ పోర్టు, హెచ్డిఎంఐ పోర్ట్స్ అండ్ ఆక్స్ కేబుల్స్ ఉంటాయి అది కూడా ఉంది. అండ్ ఇక్కడ స్పీకర్ గిల్స్ ఉన్నాయి కానీ బాటంలో బటన్స్. అండ్ ఇక్కడ బ్యాక్ సైడ్ టిల్ట్ చేసుకోవచ్చు అన్నమాట. అండ్ వాల్ మౌంట్ కూడా చేసుకోవచ్చు మీరు. అండ్ ఇక్కడ వీళ్ళు ఫీచర్స్ ఇస్తారు, ఐపీఎస్ డిస్ప్లే, 1080p రెజల్యూషన్, 1 minute మోషన్ బ్లర్ రిడక్షన్, ఏఎండిది ఫ్రీసింక్ ఉంది, క్రాస్ హెయిర్ ఉంది, అండ్ బ్లాక్ స్టెబిలైజేషన్, డైనమిక్ యాక్షన్ క్రో, ఇవన్నీ కూడా గేమింగ్కి బెటర్ పనికొస్తాయి. రీడింగ్ మోడ్, ఫ్లికర్ సేఫ్, స్టీరియో స్పీకర్స్, ఇవి రెండు కూడా మీకు ఎడిటింగ్ కూడా పనికొస్తాయి. అండ్ ఆన్ స్క్రీన్ కంట్రోల్స్, సో కంట్రోల్ అనేది చేసుకోవచ్చు అనమాట. అండ్ వాల్ మౌంట్ చూసుకుంటే పెద్ద ఫర్క్ ఏమి ఉండదు, టీవీలకు కూడా యూజ్ చేసుకోవచ్చు. వర్చువల్ ఏమంటే సన్న డిజైన్, టిల్ట్ కూడా చేసుకోవచ్చు. సో బేసిక్గా సరిపోతుంది. ఎల్జీలో నేను చూసిన కాడికైతేనేమో ఇది బెస్ట్ అనిపించింది, అందుకే నేను ఇది మానిటర్ అయితే చూపిస్తున్నాను. సో ఇప్పుడు ఈ పార్ట్స్ ఏవైతే చూపిస్తున్నానో ఈ వీడియో మొత్తము, సో ఈ వీడియోలో ఉన్న పార్ట్స్ అన్ని కూడా కలిపితే ప్రైస్ ఎంత వస్తుంది, ఒకటి అమెజాన్లో ప్రైస్ ఎంత వస్తుంది అనేసి క్యాల్కులేషన్ అయితే చేద్దాం. సో ఫస్ట్ ప్రాసెసర్ చూసుకుంటే 33899 ఉందంటే 33,899. సో 33899 ప్లస్ నెక్స్ట్ చూసుకుంటే సిపియూ కూలర్ అనమాట. సో ఇది 3895 ఉంది. సో ప్లస్ 3895. ఓకే, నెక్స్ట్ మదర్ బోర్డ్ చూసుకుంటే మదర్ బోర్డ్ 17,716 ఉంది, ప్లస్ 17,716. ఓకే, తర్వాత ర్యామ్, ఇక్కడ నీకు కొంచెం అడ్వైజ్ ఇస్తుందండి, ఇక్కడ నేను చూపించేది 8GB ర్యామ్, మీకు 16GB ర్యామ్ కావాలి. సో అట్లాంటప్పుడు మీరు 2 సార్లు టైప్ చేయాల్సి వస్తుంది అమౌంట్. సో ప్లస్ 4251 ప్లస్ 4251. ఎందుకు అంటే మీరు ఎడిటింగ్ అయితే కంపల్సరీ 16GB తీసుకోవాల్సిందే, 8GB సరిపోదు. నేను చూపించింది ఇక్కడ 8GB. సో ఇంకోటి 8 చేసుకుంటే 8816 కాబట్టి 2 సార్లు తీసుకోమంటున్నాయి. ఇది 2 సార్లు ఆర్డర్ చేసుకోవాల్సి వస్తుంది మీరు. నెక్స్ట్ స్టోరేజ్ చూసుకుంటే మీకు ఎస్ఎస్డి తీసుకోవాలా లేకపోతే M.2 తీసుకోవాలనేసి మీకు డౌట్స్ ఏమంటే ఇట్లా M.2 తీసుకోండి. ఒకవేళ ఇట్లా లోకల్గా అవైలబుల్ లేకపోతే ఇట్లా వాళ్ళ దగ్గర ఎస్ఎస్డి తీసుకోవచ్చు. సో రెండు కూడా 5000 డిఫరెన్స్ ఉంది కాబట్టి ప్లస్ ఇది 5199 బేసిక్గా తీసుకుంటున్నా. సో M.2 తీసుకుంటున్నా, ఏమంటారు తక్కువ నార్మల్గా దొరికిపోతుంది కాబట్టి. నెక్స్ట్ స్టోరేజ్ చూసుకుంటే అంతే ఉంది, హార్డ్ డిస్క్ ప్లస్ 4199 అండ్ గ్రాఫిక్ కార్డ్ అనమాట. సో గ్రాఫిక్ కార్డ్కి వచ్చేసరికి అయితేనేమో ఇక్కడ మీరు ఒక కన్సిడర్ చేసుకోవాలి, గ్రాఫిక్ కార్డుల ప్రైజెస్ చాలా పెరిగిపోయినాయి. ఒకవేళ గట్లా మీరు తక్కువలో తీసుకున్న 1660 Ti తీసుకున్నా లేకపోతే 1650 చూసుకున్నా మీకు లోకల్గా ఏమైనా అవైలబుల్ ఉన్నా సరే కూడా అక్కడ కూడా కొంచెం ప్రైజెస్ అనేవి కూడా ఎక్కువ ఉన్నాయి. సో అందుకోసం నేను ఏం చేస్తున్నా అంటే గ్రాఫిక్ కార్డ్కి ప్రైజ్ డిఫాల్ట్ ప్రైజ్ పెడుతున్నా, ఇక్కడ ఏం లేదు, లోకల్గా నాకు అవైలబుల్ లోకల్గా ఇట్లా నాకు సరౌండింగ్స్లో ఎంత ఉంది ఆ ప్రైస్ పెడుతున్నా. 1650 సూపర్ వేరియంట్ తీసుకుంటే మీకు అరౌండ్ 17,000 to 18,000 వస్తుంది. సో నేను 18,000 పెడుతున్నా, నార్మల్గా ఒకటి ఎస్టిమేషనే 18,000 ప్లస్. అండ్ నెక్స్ట్ చూసుకుంటే guys మన దగ్గర ఏముంది, పవర్ సప్లై అనమాట. సో పవర్ సప్లై తీసుకుంటే 5099 ఉంది. సో ప్లస్ 5099 ప్లస్ అండ్ క్యాబినెట్ అనమాట. సో క్యాబినెట్ అయితే బేసిక్ ఇంతకుముందు చెప్పుకున్న బేసిక్ క్యాబినెట్ కాబట్టి 3607 అవుతుంది. సో ప్లస్ 3607 అనమాట. సో ఇక్కడికి గాయస్ మీరు ఇక్కడికి చూసుకోవచ్చు, నేను వీడియో స్టార్టింగ్లో చెప్పిన 1 lakh పైన వెళ్ళిపోతుంది అనేసి ఇక్కడ 1 lakh దాకా వెళ్ళింది. సో 1 lakh దాటిపోయింది. సో 1,116 రూపీస్ ఉంది. సో ఇంకా మీ కాంపోనెంట్స్ కూడా ఇంకా ఉన్నాయి, అవి కూడా యాడ్ చేసేద్దాం.
సో నెక్స్ట్ చూసుకుంటే జెబ్రానిక్స్ కీబోర్డ్ అండ్ మౌస్ 1199 ఉంది. సో ప్లస్ 1199 అనమాట. సో ప్లస్ నెక్స్ట్ ఫైనల్ చూసుకుంటే మానిటర్ అనమాట. సో మానిటర్ మనకి 11,500 రూపీస్ ఉంది. ప్లస్ 11,499 ప్లస్. సో ఓవరాల్ చూసుకుంటే పీసీ బిల్ యొక్క ప్రైస్ గైస్ మీరు అంతా చూసుకోవచ్చు. ఈ i7 పీసీ బిల్ యొక్క ప్రైస్ చూసుకుంటే 1,12,814 రూపీస్ ఉందన్నమాట. సో ఈ పీసీ బిల్ ప్రైస్ అనమాట. i7ది 4K వీడియో ఎడిటింగ్ చేసుకోవచ్చు. 1,12,840 రూపీస్ యొక్క పీసీ బిల్ అనమాట. సో మీరు అమెజాన్లో చేసుకున్న కొన్ని ఆర్డర్స్ కొన్ని ఆఫర్స్తో కూడా ప్రైస్ అనేది తగ్గిపోతుంది. మీరు లోకల్గా చూసుకుంటే మీరు బార్గెన్ చేసుకోవచ్చు. వాళ్ళు అట్లీస్ట్ ఒక 2,000 కానీ లేకపోతే 5,000 కానీ డిస్కౌంట్ చేస్తారు మీకు. లోకల్గా 1 లాక్ ఎక్స్ట్రా ఏంటంటే వాళ్ళు ఆబ్వియస్గా మీకు డిస్కౌంట్ అనేది ప్రొవైడ్ చేస్తారు లోకల్ మార్కెట్లో కూడా. సో ఈజీగా 1,10,000 దాకా కూడా పీసీ బిల్ అనేది వెళ్ళిపోతుంది. అండ్ గైస్ ఈ లింక్స్ ఏవైతే ఉన్నాయో లింక్స్ అనేవి డిస్క్రిప్షన్లో ఇచ్చేస్తాను. మీరు వెళ్ళి కూడా పర్సన్ చెక్ చేసుకోవచ్చు అన్నమాట. ప్రైజెస్ నేను రికార్డ్ చేసే టైంకి ఈ ప్రైజెస్ ఉన్నాయన్నమాట. ఫ్యూచర్లో ఆ ప్రైజెస్ చేంజ్ కావచ్చు. పర్ఫెక్ట్ ప్రైజెస్ అయితే కావేవి. ఓకేనా? సో ఈ వీడియో చాలా యూస్ఫుల్ అయితే ఇట్లా కంపల్సరీ లైక్ అనేది షేర్. సో ఓవరాల్గా ఇది i7 ఏమంటారు 4K ఎడిటింగ్ బిల్డ్ అనమాట. సో గ్రాఫిక్ కార్డ్ అవి ఇవన్నీ కూడా మీరు ఒకసారి కన్సిడర్ చేసుకోవచ్చు. అండ్ ఇంకో విషయం గైస్, ఒకవేళ ఇట్లా ఈ పీసీ బిల్డ్ మీద మీకు ఏమైనా డౌట్స్ ఉన్నా ఏమైనా క్లారిఫికేషన్ కావాలన్నా సరే కూడా కింద కామెంట్ చేయండి, నేను మీకు రిప్లై చేస్తాను గైస్. అంటే ఈ వీడియోకి ఇక్కడ దాకా చూసినందుకు మీ అందరికీ కూడా గైస్ వన్స్ అగైన్ బై థ్యాంక్స్ ఇక్కడ దాకా చూసినందుకు. అండ్ ఇంకో విషయం ఏంటంటే చిన్న రిక్వెస్ట్, ఈ వీడియో ఇక్కడ దాకా చూసారు కదా, ఒక్క సబ్స్క్రైబ్ అయితే చేసుకోండి, తర్వాత బెల్ ఐకాన్ ప్రెస్ చేయండి అండ్ షేర్ కూడా చేయండి. తెలియని ఇంకా ఎవరికైనా సరే కూడా ఇలాంటి మంచి పీసీ బిల్డ్ చేసినా కదా, సో మీరు కూడా మీ సర్కిల్ కూడా అందరికీ షేర్ చేయండి అనమాట. సో ఈ వీడియో కింద గైస్ నెక్స్ట్ వీడియోలో కలుసుకుందాం.